경기 수원 중부경찰서는 자택에서 옆집 주민을 살해한 혐의로 20대 남성 A씨를 긴급 체포해 조사하고 있습니다. A씨는 지난 24일 오후 10시쯤 자신이 살던 수원시 장안구 원룸 안에서 같은 원룸텔 건물 옆집에 살던 40대 남성 B씨의 목을 졸라 살해한 혐의를 받고 있습니다. A씨는 범행 직후 B씨의 시신을 자신의 집 화장실에 유기했다가 이튿날인 25일 오후 7시 45분쯤 인근 파출소에 자수했습니다. 무직 상태였던 A씨는 경찰 조사에서 평소 B씨와 벽간 소음 문제로 갈등을 빚었다고 진술했습니다.